สวัสดีครับ ท่านผู้ชมแล้วก็ผู้ติดตามของผม สู่คู่สู่คนครับ เอาขวานเก่า เฮาใช้งานมาโดนแล้วมันก็ เฮาปล่อยถิ่มนะครับ อันนี้มันก็ประมาณ 40-50 ปีแล้วครับนี่นะครับ นะ เฮามาแต่งใหม่ลับใหม่ครับ โดยใช้หินเจียเด้อครับเด้อ บางๆ นี่แหละครับ เอา มาเบิ่งครับพี่น้องครับ ขวานเก่าอย่าถิ่มเด้อครับเด้อ มาสุบใหม่มาแต่งใหม่ครับ นะ เอาเบิ่งครับ ครับ เป็นจั่งใดครับพี่น้องครับ น่ะ เหลี่ยม คม สุดยอดเลยครับ น่ะ เป็นจั่งใดครับ จากนั้นนะครับ เฮาก็มาเอาคมอีกเทื่อหนึ่งนะครับ โดยใช้หินเจียล่ะครับ อ้น บ่แม่นครับ โดยใช้อันนี่ล่ะครับ มาลับคมอีกเทื่อหนึ่งครับ น่ะ ใช้อันหินนี่ล่ะครับ หินลับมีดเด้อครับเด้อ นี่ล่ะครับ มาลับอีก น่ะ นี่ครับ มาลับอีก เฮาสิได้ของใหม่เลยครับ ใช้งานได้อีก น่ะ เป็นไงครับ งามบ่ครับ กระทัดรัดดีซ้ำ ครับ สุดยอดเลยครับ เอา จั่งซั่นเลยครับ ขอบคุณครับ ขวานเก่าอย่าถิ่มนะครับ